자, 봐! 숨을 쉬잖아! 너무 멋있어. 살그머니 그 일 부를까 부드럽게 두 뺨을 만져요 웃으며 얘기해요 파도같이 함께 걷고 함께 뛰고 그대와 함께 행복하게 이곳에서 살고 싶어 영원토록 왕자님! 왕자님! 제 애간장을 태우는 게 그렇게도 재미있으십니까, 왕자님? 웬 소녀가 날 구해줬어 노래를 불렀어 그래, 정말로 아름다운 노래였어 짠 바닷물을 너무 많이 마셨나 봅니다 그만 가시죠 가자, 맥스! 우리는 이 일을 완벽하게 잊어버려야 해요 임금위도 절대 모르실 거야 너 말씀 드리지 마 나도 안 드릴 거야 난 조용히 살고 싶으니까 그대 곁엔 못 가지만 내 마음 거기 같이 있네 우리 다시 만나리니 기다려줘 우리 다시 만나리니 고마워요 고마워요 감사합니다.